রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শেষ বাক্য, হযরত আলী রাদিয়াল্লাহু তাআলা আনহু ফরমার, كان آخر كلام رسول الله صلى الله عليه وسلم الصلاة। সর্বশেষ বাক্য আছিল দে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর, اللهم الرفيق الأعلى، اللهم الرفيق الأعلى। এর আগে আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কি অবস্থা আছিল? হাদিস শরীফের ভাষ্য অনুযায়ী আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লাহ পাক জান্নাতি 100 পুরুষর ক্ষমতা দান গরি গেইল। সুবহানাল্লাহ। দুনিয়ার মানুষর 4000 মানুষর শক্তির সমান। অথচ সেই আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যখন সর্বশেষ অবস্থা, আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু আনহা ফরমার, كان رسول الله صلى الله عليه وسلم بين يديه ركوة أو قال علبة فيها ماء। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সামনে উগ্গা পাত্র আছে, এই পাত্রর মধ্যে কিছু ফানি। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম فجعل يدخل يديه فيمسح بهما وجهه। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুই হাত এই পাত্রর মধ্যে ঢুকাইলেন, ঢুকানোর পরে এত্তুন ফানি লইয়েনে মাথা, চেহারা মুবারক মাসে করতে লাগিলেন। এই অবস্থার মধ্যে আম্মাজান আয়েশা রাদিয়াল্লাহু আনহা ফরমান, হযরত আব্দুর রহমান ইবনে আবু বকর রাদিয়াল্লাহু তাআলা আনহু, তেঁই হাতর মধ্যে মিসওয়াক লই ঢুইক্কে। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মিসওয়াক ইক্কে চাআত এক্কে। আম্মাজান আয়েশা রাদিয়াল্লাহু আনহা বুঝিত ফারি গিয়ে, আল্লাহর রসুল মিসওয়াক গইত্তো চার। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফুছাইল, "ইয়া রাসূলুল্লাহ, আপনি কি মিসওয়াক করবেন?" আল্লাহর রসুল মাথা দি ইশারা গরি গিয়ে, দুই ঠোঁট মোবারক লাড়িবার ক্ষমতা নেই, শেষ অই গিয়ে। আজ এক ক্ষমতা থাকিলে হত মানুষরে ডুয়ার বেরগা নিয়ে আঁরা ফাঁসুত দিতে আইন ন ফারিবো। এরইম্মা ক্ষমতা রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লাহ পাক যারে 4000 পুরুষর সমান ক্ষমতা, আল্লাহ রসুলর ইন্তেকালর আগে, ওফাত বরণর আগে, উগ্গা মিসওয়াক যে দিয়ুম নে, মাথাওয়া লাড়ি, হোয়া ফরেদ্দে দুই ঠোঁট্টান লাড়িবার ক্ষমতা আর নাই। এতল্লাই আম্মাজান আয়েশা রাদিয়াল্লাহু তাআলা আনহা নিলেন, "ইয়া রাসূলুল্লাহ, অনরে এক্কানা আঁই চাবাই দিয়ুম নে?" আবার ইশারা গরিলেন, চাবাই দিলেন, মিসওয়াক গরিলেন। তারপর আল্লাহর রসুল কি হঅর? لا إله إلا الله، إن للموت سكرات। আল্লাহ ছাড়া হনো ইলাহ নাই। ও আয়েশা, জানি রাখো, ভয়ঙ্কর অবস্থা, ভয়ঙ্কর অবস্থা, এই মৃত্যুর বিভীষিকা, ভয়ঙ্কর অবস্থা, ভয়ঙ্কর অবস্থা। وجاءت سكرة الموت بالحق। আল্লাহ তাআলা ইরশাদ ফরমান, এই মৃত্যুর বিভীষিকা প্রত্যেক জনর হাছে আইবো। ذلك ما كنت منه تحيد। অথচ প্রত্যেক মানুষ এই মৃত্যুত্তুন ফালাইবার লাই চেষ্টা গরে, ফালাইত ফারিবো না যে? রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লাম এই পরিস্থিতির মধ্যে কি হইলেন? كان آخر كلام رسول الله صلى الله عليه وسلم الصلاة। হুজুর, আঁরা বেগ্গুনে নামাজ ফরি তো, আঁরারে নামাজর ওয়াজ কিল্লা গরা ফরের? বাংলাদেশর জরিফর রিপোর্ট মতে সারা বাংলাদেশর মধ্যে মাত্র 10% মানুষ নামাজ ফরে মুসলমান। হ পার্সেন্ট? 10%। বেশি দূরে যাওয়ার দরহার নেই। যে মসজিদর মধ্যে আজ জুমাবারে যে মানুষ শুনইয়ে, ফজর অক্তর মধ্যে একই মানুষ ফারাত আছিল, কিন্তু ফজর অক্তর নামাজ অইয়ে নে? নামাজ অনকা অইয়ে নে? না। একই মানুষ জুমার নামাজত উপস্থিত অয়, একই মানুষ ফজরর নামাজত ফাআ ন যায়। কিয়া? বর্তমান ভয়ঙ্কর ফেতনা চলের। ভয়ঙ্কর ফেতনা, ভয়ঙ্কর ফেতনার মধ্যে এক নম্বর ফেতনা যিয়ান চলের, আঁর আগে যারা আলোচনা গরি তারা হইয়্যে, ব্রাজিল আর আর্জেন্টিনা ন? قال رسول الله صلى الله عليه وسلم، بادروا بالأعمال الصالحة। ও উম্মত অক্কল, আমল যিন গরা ফরে হালিয়া বেইন্নে ইবার আগদি গরো। কিয়া? ستكون فتن كقطع الليل المظلم। অন্ধকার রাইতর মতো তোঁয়ারারে ফিতনায় ঘিরি ধরিবো। يصبح الرجل مؤمنا, সকালবেলা মুমিন থাকিবো, ويمسي كافرا, বিকালবেলা মানুষ ইবা আর মুমিন থাইকতো নয়, কাফের অই যাইবো, নাউজুবিল্লাহ। ويمسي مؤمنا, বিকালবেলা মানুষ মুমিন থাকিবো, ويصبح كافرا, সকালবেলা মানুষ ইবা কাফের অই যাইবো। ويبيع دينه بعرض من الدنيا, সামান্য লোভর হারনে তার দ্বীনান বেচি ফেলাইবো দে ইতে বুঝিত ফাইত্তো নয়। কেনগরি বেচে ওয়া? দরদার অইয়ে একজনর লই 5 লাখ টিঁয়া, জমিন ইয়ান বেইচ্চুম দে। আর একজনে যেত্তে 10,000 টিঁয়া বাড়াই দিয়ে, হদ্দে নয় যে, আঁত্তু আর বেচা ন ফরের যে। কি যে? আঁত্তু বেচা ন ফরিবো যে, আঁই টিঁয়ার কি অই গিয়ই? জোয়ার অই গিয়ই, বেচা ন ফরিবো। অথচ 2 দিন ফরে দেহা যার দে আর একজনে 10,000 টিঁয়া বেশি দিয়ে অনরে রেজিস্ট্রি দিইয়ে। ইমান আছে না গেইয়ে? ইন কি বানাইয়া হতা ন বা, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিস দলিল লন। আল্লাহর রসুল এরশাদ ফরমার, لا إيمان لمن لا عهد له, যার ওয়াদা ঠিক নেই, যার মুখ ঠিক নেই, ইতার ইমানই নেই। আঁরার বাপ দাদা অক্কল, ইতারাত্তু এলম ন আছিল ওয়া। কিন্তু ইতারাত্তু এক্কান জিনিস আঁরা ফুন্নি, আঁরা দেক্কি, এই জবান ইয়ান ঠিক আছিল, এরিম্মা ফুন্নি দে ওয়া, একখানি জমিন উগ্গুয়া ডঁর রাতাকুড়ার বিনিময়ে দি ফেলাইয়ে দে, হতা হইয়ে দে ইয়ান আর ন ছারে। ন যে? এতল্লাই আল্লাহর রসুল এরশাদ ফরমার, "ويبيع دينه بعرض من الدنيا।" সকাল বেলার কাফের, বিকাল বেলার কি মুমিন, বিকাল বেলার মুমিন, সকাল বেলার কাফের। সাহাবী বর্ণনা গরের, أشرف النبي صلى الله عليه وسلم على أطم من أطام المدينة. রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বিরাট বিশাল উগ্গুয়া ফাআরর মইধ্যে উঢিলান। উঢার ফরে ফুছার লর, "هل ترون ما أرى؟" ও সাহাবায়ে কেরাম, আঁই যিন দেখির, ইন তুঁয়ারা দেহন নে? قالوا لا يا رسول الله. হে আল্লাহর রসুল, আঁরা তো ন দেখির, অনে যিন দেইক্তো লাইগ্গন। রসুলে পাক ফরমার, إني لأرى الفتن خلال بيوتكم كوقع القطر. বৃষ্টির ফোঁডা যেমন গনিবার সুযোগ নাই, অসংখ্য বৃষ্টির ফোঁডা যেমন ফরে, এন এক্কান সময় আইবো, মানুষর ঘরর ভিতরে ফেতনা এন বৃষ্টির ফোঁডার মতো ফরিবো। ফরের নে যে? প্রত্যেকটা বাড়ি ঘরে টিভি আছে না নাই? অন্তত টিভি ন থাইলে ডঁর ডঁর মোবাইল আছে না নাই? এই ডঁর ডঁর মোবাইলে, টিভিয়ে আর্জেন্টিনার খেলা, ব্রাজিলর খেলা 3টা বাজে রাতের বেলা চার নে ন চার যে? চার। দ্বীন শেষ, ইমান শেষ। আরে, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানাত, সাহাবায়ে কেরামের জমানাত দুইয়ান হারণে মানুষ নামাজ জামাতত উপস্থিত ন গরে, দুইয়ান হারণ। 1 নম্বর কারণ, হনো মানুষ যদি অসুস্থ অইয়ে দে অয়, তইলে মানুষ ইবা জামাতত ন আইয়ে, অসুস্থতার হারণে ন আইত ফারে। 2 নম্বর কারণ, হনো মানুষ যদি মুনাফিক অয় দে অয়, তইলে জামাতত উপস্থিত ন অইবো। এই দুইয়ান কারণ ছাড়া হনো ফুরুষ জামাতত উপস্থিত অই ন ফারে। উপস্থিত ন অইয়ে না, ঘরত নামাজ ফরি ন ফারে। হউয়ান কারণ? এক্কান অসুস্থতা, আর এক্কান কি? মুনাফিক। নামাজর এত দাম কা? এত গুরুত্ব কা? রসুল পাক সর্বশেষ হতা নামাজ কিয়ল্লা কইলান? আঁরারে আল্লাহ রাব্বুল আলামিন পঞ্চ ইন্দ্রিয় দিয়ে। কি ইন্দ্রিয়? পঞ্চ ইন্দ্রিয়। যিনর মাধ্যমে আঁরা বিভিন্ন জিনিস দেহিত ফারি, শুনিত ফারি, গরম ঠান্ডা অনুভব গরিত ফারি। জিব্বা। হনো এক্কান জিনিস হাইলে মজা লাগে অথবা মজা ন লাগে। হ ডইল্যা অইয়ে? দুই ডইল্যা। মুহাদ্দিসিনে কেরাম বয়ান ফরমার, হনো মানুষ যদি ফজরের দুই রাকাত ফরজ নামাজ আদায় করে, আল্লাহর দেয়া এই জিব্বার নিয়ামতের শুকরিয়া আদায় হয়ে যায়। সুবহানাল্লাহ। আর এক্কানা গরি উঅরে উঢিলে দুয়া নাক দিয়ান আঁরা ঘ্রাণ লইত ফারি। ঘ্রাণ ইবা সামনত্তু আইলেও লইত ফারি, ফিছদ্দি আইলেও লইত ফারি, ডানে আইলেও লইত ফারি, বাঁয়ে আইলেও লইত ফারি। চাইরডা হদ্দি। হনো মানুষ যদি জোহরর চাইর ওয়াক্ত, চাইর রাহাত ফরজ নামাজ আদায় গরে দে অয়, আল্লাহর দেয়া এই নাকর শুকরিয়া আদায় অয়। সুবহানাল্লাহ। তারপরে হনিকে যদি সামনদ্দি হতা হয়, ফিছদ্দি হতা হয়, বাঁয়ে ডানে, হানিয়ান দুইয়ান দিয়ানা হদে চাইরো পাশর হতা শুনিত ফারে। যারাত্তুন বধির, হতা ন ফুনে, হতা ফুনিবার শক্তি আল্লায় রহিত গরি দিয়ে, এক্কানা ফুছার লইবান তারার অবস্থা কি? হদে আসরর চাইর রাহাত ফরজ নামাজ যে মানুষ আদায় গরিবো, আল্লাহর দেয়া এই হানর নিয়ামত ইবা আদায় গরিত ফারিবো, শুকরিয়া আদায় গরিত ফারিবো। সুবহানাল্লাহ। আঁরা চোখে দেহিলে সামনে দেখি, এক্কানা গরি চোখ বেঁহা গইল্লে ডানে দেখি, বাঁয়ে দেখি, ফিছনে দেহা যায় নে? মাগরিবর তিন রাহাত ফরজ নামাজ যারা আদায় গরিবো, আল্লাহর দেয়া এই চোগর নিয়ামতর শুকরিয়া আদায় গরিবো। সুবহানাল্লাহ। আর এক্কান তপ, শীত গরম অনুভব গরিত ফারন। এই শীত গরম অনুভব গরিত ফারন, চাইরো হাদ্দি শীত যিন্দি ইবা অক অনুভব গরিত ফারে। এশারর চাইর রাহাত ফরজ নামাজ কি আদায় গইল্লে এই চামড়া আল্লাহর দেয়া নিয়ামতর শুকরিয়া আদায় অয়। সুবহানাল্লাহ। এন এক্কান এবাদত, জামিউল এবাদত, সমস্ত সৃষ্টির এবাদত আল্লায় নামাজত ঢুকাই দিয়ে। কিছু ফেরেশতা আছে তিয়াত, কিছু ফেরেশতা বইঢাত, কিছু ফেরেশতা সিজদাত, হয়তো সমস্ত ফেরেশতার এবাদত আল্লায় নামাজত ঢুকাই দিয়ে। সুবহানাল্লাহ। দুনিয়ার মধ্যে, বিশ্বর মধ্যে কিছু জিনিস আছে তিয়াত, গাছ, কিছু জিনিস আছে বইঢাত, ব্যাঙ, ফাহাড়, বই থাইক্কে। আর কিছু জিনিস আছে শুই থাইক্কে, সাপ, বিচ্ছু। হনো মানুষ নামাজ ফইল্লে তিয়ানিও আছে, বইঢাতও আছে, সিজদাত গেলে উয়ার নিচেও আছে। সমস্ত সৃষ্টির এবাদত আল্লায় নামাজত ঢুকাই দিয়ে। সুবহানাল্লাহ। সমস্ত সৃষ্টি কি এবাদত গরে না যে? ন মাতন কা? وإن من شيء إلا يسبح بحمده ولكن لا تفقهون تسبيحهم। আল্লাহ তাআলা ফরমাদ্দে, দুনিয়াত এন হনো জিনিস নাই যে জিনিস আল্লাহর তসবিহ ন ফরে। সুবহানাল্লাহ। এমনকি হাদিস শরীফর মধ্যে আছে, রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাহাবী অক্কলে বর্ণনা গরের, আঁরা হানা হাইদ্দে মরা হানা, প্রাণ নাই, মরা হানা, হদ্দে মরা হানা আঁরা যত হাইর, এত এই হানা ইনে তসবিহ ফরেদ্দে আঁরা সাহাবী অক্কলে হানে ফুন্নি। সুবহানাল্লাহ। মরা গাছও আছে। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যখন মদিনা শরীফ গেলেন, খেজুর গাছর গোড়াত তিয়াইয়ে নাকি গইত্তো, খুতবা দিতেন। এক মহিলার ফোয়া আছিল দে কাঠমিস্ত্রি, হদ্দে ইয়া রাসূলুল্লাহ, অনর ফোয়া এক্কান মিম্বর বানাইতো চাদ্দে, হদ্দে অসুবিধা নাই তো। মিম্বর বানাই যেদিন আইন্নে, যে জুমার মধ্যে মিম্বরত তিয়াইয়ে নাকি হদ্দে খুতবা দেয়া শুরু গরি গিয়ে, হদ্দে ওই মরা খেজুর গাছ ইবা تئن, হাঁদা শুরু গরি গিয়ে বলে। কিয়র মতো? হদ্দে গুরা ফোয়ায় যেরিম্মা ফুঁসাই ফুঁসাই হাঁদে, এরিম্মা ওই মরা খেজুর গাছে হাঁদা শুরু গরি দিয়ে। সুবহানাল্লাহ। এতল্লা মরা বলি, ইয়ানে যে আল্লাহর জিকির ন গরে, ইয়ান ন বুইজ্জো। সমস্ত সৃষ্টির জিকির, এবাদত, হডের ভিতর আছে ও? নামাজর ভিতর আছে। তবে সবচেয়ে সমস্যা হডে, কিছু মানুষরে এই নামাজরে শেষ গরি ফেলাইয়্যে। আঁরার দেশর মধ্যে চাইর ডইল্যা নামাজি আছে, হ ডইল্যা? চাইর ডইল্যা। এক ডইল্যা নামাজি অইলদে কি টাটকা নামাজি একবারে। ফাঁচ ওয়াক্ত নামাজ ফরে দে ফরে, তাহাজ্জুদও ফরে, এশরাকও ফরে, দোহাও ফরে, আওয়াবিনও ফরে। উন অইলদে একেবারে টাটকা টাটকা নামাজি। দুই নম্বর নামাজি নামাজে আটকা। সপ্তার ভিতরে ফাঁচ ওয়াক্ত নামাজর খবর নাই। জুমাবার দিন অইলে হনো রহম 8 দিনর মাথার মধ্যে নামাজত আইয়্যে। এইল্যা আছে না? আছে। আর হদুন আছে দে 8 দিনর মাথায়ও নামাজ ফরিবার কিবা কি নাই? সময় এদ্দুর নাই, ব্যবসা বাণিজ্য, দুনিয়া মগ্ন গরি ফেলাইয়্যে। بل تؤثرون الحياة الدنيا, দুনিয়ারে মাথার উপর তুলি রাইক্যে। তিন নম্বর নামাজি, 360ক্যা নামাজি, ফাঁচ ওয়াক্ত নামাজ নাই, জুমার নামাজ নাই, ঈদর দিন একবারে আগদ্দি যাইবো আগর হাতারত। চাইর নম্বর নামাজি নামাজ কাটকা। নেতা মরি গিয়ে, কর্মী ন আইলে, জানাজাত ন আইলে, নামাজ ইয়ান কেন অইবো? নেতায় কেন হইবো, কর্মীয়ে কেন হইবো? আঁই হাইট্টার নামাজ, জানাজার নামাজ ফইত্তে অইয়্যে। দুঃখর বিষয়, বুড়ি ফারা যদি হনো মানুষ মারা যায়, 100 মানুষ থাকিলে এত্তু 500 মানুষে যদি জানাজার নামাজ আদায় গরি গিয়ে দে অয়, 95 জন মানুষ জানাজার নামাজ আদায় ন গইল্লেও গুনাহ অইতো নয়, কিন্তু সওয়াবত্তু মাহরুম অইবো। গুনাহ অইবো না? কিন্তু হনো মানুষ যদি ফরজে আইন ফাঁচ ওয়াক্ত নামাজর মধ্যে এক ওয়াক্ত ছাড়ি দিয়ে, ইবা কি গুনাহ অইবো না ন অইবো? কেনগরি গুনাহ অইবো? আল্লাহ তাআলা ইরশাদ ফরমার, فخلف من بعدهم خلف أضاعوا الصلاة واتبعوا الشهوات فسوف يلقون غيا। আল্লাহ তাআলা ইরশাদ ফরমার, ভালা মানুষ যারা আছিল, ইতারার ফরে কিছু মানুষ আইবো, যুন দুষ্ট চরিত্র, ভালা নয়, হদে ইতারা কি গরিবো? নামাজরে ধ্বংস গরি ফেলাইবো এবং নিজর খিয়াল খুশি মতো নফস যিয়ান চায়, 2টা বাজে খেলাবা চাইলেও অসুবিধা নাই, কারণ ইতারাত্তু তো ফজরর নামাজ নাই। এতল্লাই 2টা বাজে খেলা চাইলেও অসুবিধা নাই, কিয়া? কিন্তু ফজর নামাজ ফরা ন ফরে। ফাসাউফা ইয়ালকাউনা গাইয়্যা। আল্লাহ তাআলা ফরমাদ্দে, ওয়া, নামাজ যুন ধ্বংস গরি দিয়ো। আব্দুল্লাহ ইবনে আব্বাস ফরমাদ্দে, নামাজ ধ্বংস গরি দনর অর্থ কি? হদ্দে নামাজ ধ্বংস গরি দনর অর্থ অইলদে কি, নামাজ ন ফরন নয়। হদ্দে আখারুহা আন ওয়াক্তিহা। ইবনে আব্বাসে ফরমাদ্দে, হদ্দে মানুষ ওয়াক্ত মতো নামাজ ন ফরি আরেক্কা ঠেলি দিয়ে। ফজরর নামাজ 8টা বাজে, জোহরর নামাজ আসরর ফরে, আসরর নামাজ মাগরিবর ফরে, মাগরিবর নামাজ এশারর ফরে। হদ্দে উন অইলদে কি এই আয়াতর অন্তর্ভুক্ত। ইবনে মাসউদ রাদিয়াল্লাহু আনহু ফরমার, গাইয়্যুন মানে কি? জাহান্নামর উগ্গা কুণ্ডলী, হদ্দে যে কুণ্ডলীত্তুন অইন্যাইন্য জাহান্নাম আগুনত্তুন আল্লাহর হাছে ফানা চায়। নাউজুবিল্লাহি মিন জালিক। এডে যাইবো দে হারা? নামাজ এক অক্ত ফরে, দুই অক্ত ন ফরে। হুজুর, এত নামাজ লইক্কে হতা হওয়া ফরের? 10% হইলাম দে, নিজে এক্কান আধগানা ফরিলে কি অইবো? বাড়ির নিজে এব্বুরও ন ফরে। বউ বেটি নামাজ নাই, ফুয়াছুয়া নামাজত নাই। ফাসাউফা ইয়ালকাউনা গাইয়্যা। শুধু মানে কি হয় দে তারা যাইবো দে নয়, অনরেও টাঁই টাঁই লই যাইবো। অনরেও টাঁই টাঁই লই যাইবো জাহান্নামত। 3টা বাজে ক্লাস আয়, এনে ফজর নামাজ ন ফরের দে। বিজ্ঞানে কি হয়? মানুষর ব্রেইনর মইধ্যে হদুন নিউরন আছে, নিউরন সেল, যুনর মাধ্যমে অনত্তুন এডে উগ্গা মশা বইলে সাথে সাথে হদে দ্রুত 100 মিটার, মুহূর্তর মইধ্যে 100 মিটারর হাজ গরে দে নিউরন আল্লায় দি রাইক্যে, মশা বইনর সাথে সাথে ঠাস গরি মারিবান দে কি হারণে? মাথা ঠিক আছে দে। ফাগলরে 100 মশা হেইলে ইবা মশা দৌড়ার নে? নিউরন যুন আছে, এই নিউরন ইবা মুহূর্তর মইধ্যে 10 অইতে 700 ফইয্যন্ত উঠানামা গরে। উগ্গা মানুষ যহন ঘুমর টাইম অয়, হয়তো ঘুমর টাইম অনর ফরে আস্তে আস্তে 700ত্তুন নামি আস্তে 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 10 ফইয্যন্ত আইয়ে। 10র নিচে যদি আইয়ে দে অয়, হদে ইবার রুহ দূরত গেইয়ে। আল্লাহু ইয়াতাওয়াফফাল আনফুসা হিনা মাউতিহা। আল্লাহ তাআলা সূরা জুমারর মইধ্যে এরশাদ ফরমার, আল্লাহু ইয়াতাওয়াফফাল আনফুসা হিনা মাউতিহা ওয়াল্লাতি লাম তামুত ফি মানামিহা। আল্লাহ তাআলা যুন মানুষ মরি যাগই হদে ইতারার রুহ কবজ গরে, আবার যুন মানুষ ন মরে ঘুম গেইয়ে, হদে ঘুম গেইয়ে দে মানুষ উনর রুহ আল্লাহ কবজ গরি লই যাগই। ফায়ুমসিকুল্লাতি কাদা আলাইহাল মাউতা। আল্লাহ রাব্বুল আলামিন যারার মৃত্যুর সিদ্ধান্ত কি অই গিয়ে, আল্লাহ তাআলা ইতারার রুহ আর ফিরাই ন দে। ওয়াল উখরা ওয়া ইউরসিলুল উখরা ইলা আজালিম মুসাম্মা। যারারে আল্লায় যতটুক পর্যন্ত হায়াত দিয়ে, হায়াত ইয়ান এহনো পর্যন্ত শেষ ন অয়, ইয়ান পরিপূর্ণ গরিবাল্লা বুলি আল্লায় রুহ ইয়ান আবার ফিরাই দে। হদে 75% মানুষ তাহাজ্জুদর ফজরর সময়, তাহাজ্জুদর সময় ব্রেইন স্ট্রোক গরে। কিয়া? ওই 700ত্তুন লামিয়ে না 10ত আই যাগই দে উয়া। আল্লাহ তাআলার সিদ্ধান্ত যহন অয়, মানুষ ইবা আর দুনিয়াত ন রাইক্যন, হদে ফায়ুমসিকুল্লাতি কাদা আলাইহাল মাউত, মৃত্যু শেষ। ও যুবক ভাই, খেলা চাই না 3টা বাজে ঘুম গেইয়ে দে, ফজরত্তুন যদি আল্লাহ কুনু লই যাগই দে অয়। আর যারারে আল্লাহ তাআলা ফিরাই দিবার খিয়াল, নির্দিষ্ট হায়াত আছে, তারারে ফিরাই দিয়ো। এই ফিরাই দিয়ে দে, আঁরা ঘুমত্তু উডি কি গরা ফরে? আলহামদুলিল্লাহিল্লাযী আহইয়ানা বা'দামা আমাতানা ওয়া ইলাইহিন নুশুর। ও আল্লাহ, আলহামদুলিল্লাহ, অনর শুকরিয়া আদায় গরির দে, অনে কি গরি দিয়ন, আঁরারে মৃত্যু দেওয়ার পর আবার জীবন দান গরি গিয়ন। রসুলে পাক এরশাদ ফরমার, ইয়াকিদুশ শাইতানু আলা কাফিয়াতি রাসি আহাদিকুম ইযা হুয়া নামা সালাসা উকাদিন। মানুষ যহন ঘুম যায়, মানুষর মাথার পিছনে শয়তান তিন্না গিরা মারি দে। গিরা মারানোর সময় কি হয়? ইয়াদরিবু আলা কুল্লি উকদাতিন আলাইকা তাওয়িলুন, আলাইকা তাওয়িলু লাইলুন তাওয়িলুন ফারকুদ। ও আল্লাহর গোলাম, উডা ন ফরিবো, উডা ন ফরিবো, 8টা ফইয্যন্ত তুই ঘুম যা, হনো উডনর দরহার নাই। আল্লাহ রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, ফাইন ইস্তাইকাজা, হনো মানুষ যেত্তে তাহাজ্জুদর সময় উইট্টে অথবা ফজরর সময় উইট্টে, উডনর ফরে ওয়া যাকারাল্লাহ, কি গরিগিয়ে ওয়া? আল্লাহর জিকির গরিগিয়ে, ইনহাল্লাত উকদাতুন, আল্লাহ রাসূল ফরমাদ্দে উগ্গুয়া গিরা খুলি যাগই। সুবহানাল্লাহ। আর ওয়া ইন তাওয়াদ্দা, যেত্তে জিকির গরিগিয়ে, জিকির গরনর দ্বারাই ওই যে নিউরন যিবা মরিবার হাছাহাছি গেইল গই, হদ্দে ইবা এহন আস্তে আস্তে বাড়াত ধরিগিয়ে। ওয়া ইন তাওয়াদ্দা, যেত্তে উজু গরিগিয়ে, হদ্দে নিউরন ইবা আরো বেড়িগিয়ে। ইনহাল্লাত উকদাতুন, উজু গরনর ফরে গিরা আরো উগ্গুয়া খুলি গিয়ে। ফাইন সাল্লা, যেত্তে ফজরর নামাজ ফরিগিয়ে ওয়া, ইনহাল্লাত উকদাতুন, আরো উগ্গুয়া গিরা খুলি গিয়ে। হদ্দে ইবা মানুষ তহন কেন অইয়্যে? ফাআসবাহা নাশিতান তাইয়্যিবান নাফসি। হদ্দে আল্লায় যেরিম্মা কলব চার, এরিম্মা কলবে ফরিণত অইয়্যে। সুবহানাল্লাহ বিহামদিহি। হইল্লা কলব চার আল্লায়? ইয়াউমা লা ইয়ানফাউ মালুন ওয়ালা বানুন ইল্লা মান আতাল্লাহা বিকলবিন সালিম। হাশরর মাঠর মইধ্যে ইয়াউমা লা ইয়ানফাউ মালুন ওয়ালা বানুন, সন্তান সন্ততি ধন সম্পদ হনো প্রকারর হাজত আইস্তো ন, একমাত্র হাজত আইবো দে ইল্লা মান আতাল্লাহা বিকলবিন সালিম, একমাত্র কলবফান সুস্থ লইয়েনে যেত্তে আল্লাহর হাছে উপস্থিত অইয়্যে, হদ্দে মানুষ চাই জাহান্নামত্তুন মুক্তি ফাইবো। কেন, কিয়ত্তু মুক্ত অওয়া? ওই ফজরর নামাজ যেত্তে ফরিগিয়ে, মানুষ ইবার আল্লায় যেরিম্মা চার, কলব এরিম্মা অইয়্যে, কিয়ত্তু মুক্ত? কলব ইয়ান হদ্দে শিরিকত্তু মুক্ত অইয়্যে, বেদাতত্তু মুক্ত অইয়্যে, হিংসাত্তু মুক্ত অইয়্যে, ঘৃণাত্তু মুক্ত অইয়্যে, আর একজনরে হেয় গরনত্তু মুক্ত অইয়্যে, প্রতারণা, ধোঁকাবাজি গরনত্তু কলব ইয়ান আল্লায় ফরিষ্কার গরি দিয়ে, এই কলব ইয়ান লই আল্লায় জান্নাতত ঢুকাই দিবো। সুবহানাল্লাহ। আর নইলে হদ্দে অইন্য হাদিসর মইধ্যে আছে, নইলে ফজরর টাইমত যেত্তে ঘুম যার, হদ্দে মানুষ ইবার হানর মইধ্যে শয়তান আইয়েনে ফেশাব গরি দিয়্যে। ওই কি ফলে? ফাআসবাহা খাবিসান নাফসি কাসলানা। দিনিয়ত এনে দিনর মইধ্যে হাজ গরের ঠিক আছে, হনো হাজর মইধ্যে বরকত নঅর, মন্নান ঠিক নেই, কি গরের তাও হইত ন ফারে, কে কি হইতো চার তাও হইত ন ফারে। এতল্লাই প্রত্যেক জাতি, প্রত্যেক নবীর উম্মত, প্রত্যেক নবীরে আল্লাহ তাআলা নামাজর নির্দেশ দিয়ে। وجعلناهم أئمة يهدون بأمرنا وأوحينا إليهم فعل الخيرات وإقام الصلاة وإيتاء الزكاة وكانوا لنا عابدين. আল্লাহ তাআলা ফরমাদ্দে, সমস্ত নবী অক্কলরে আঁই তৎকালীন সময়র মানুষর নেতা বানাইয়্যি। নেতা বানাইয়্যি দে হনো ইতারার মতো চলাইবাল্লা ন। ইয়াহদুনা বিআমরিনা, নবী অক্কলে ইতারার জাতিরে আল্লাহর দেয়া বিধান অনুযায়ী চলাইয়্যে। সুবহানাল্লাহ। ইয়া আঁরার নেতা অক্কলে কিয়র বিধান দি চলা? ইন কি মানা যাইবো না যে? ন মাতন কা? আল্লাহ রসুলর বিধান ছাড়া অইন্য বিধান মানা যাইবো না? ওয়া আওহাইনা ইলাইহিম ফি'লাল খায়রাত, যত প্রকারর ভালা হাজ আছে, আঁই ইতারারে কি গইল্লাম? ওহী গইল্লাম। ওয়া ইকামাস সালাহ, নামাজ প্রতিষ্ঠা গরিবাল্লাই ওহী গইল্লাম। হযরত ঈসা আলাইহিস সালাম বাফ ছাড়া আল্লায় সৃষ্টি গরি। বাফ ছাড়া সৃষ্টি গরনর ফরে হযরত মরিয়ম আলাইহিস সালামর কলবর মইধ্যে ওহী গরিল দে আল্লায়, বাইচ্চা ইবা লইয়েনে হডে যঅ, সমাজত যঅ। মরিয়ম আছে ডরে। বাফ তো নাই, এহন মাইনষে তো প্রশ্ন গরিবো, আঁই কি উত্তর দিয়ুম? আল্লার নির্দেশ, যা ফরিবো, গেইয়্যে। যঅনর ফরে জাতিয়ে ধইরগি। يا أخت هارون، ما كان أبوك امرأ سوء وما كانت أمك بغيا. ও হারুনর বইন মরিয়ম, তুঁই তো, তোঁয়ার বাফও তো ভালা মানুষ আছিল, তোঁয়ার মাও তো ভালা মানুষ, তুঁই এরিম্মা হাম হত্তু গইল্লা, বাইচ্চা হত্তু লইয়া আইলা? হযরতে মরিয়ম আলাইহিস সালাম হনো হতা ন হঅর। فأشارت إليه। হযরতে ঈসা আলাইহিস সালাম তহন নাকি মার দুধ হা অবস্থাত আছিল। হযরতে মরিয়ম আলাইহিস সালাম নিজর সন্তানরে এক্কা ইশারা গরি গিয়ে, ইশারা গরনর ফরে জাতি অক্কলে হঅর, قالوا كيف نكلم من كان في المهد صبيا। ও মরিয়ম, তুঁই ইন কি হতা হঅ, ছোড বাইচ্চা হতা হইত ফারিবো নাকি? গুরা মিক্কা বাইচ্চা ইবা হতা হইত ফারিবো না, মাত্র হয়েক দিন অইয়ে দে আইজো। সাথে সাথে আল্লাহ রাব্বুল আলামিন ঈসা আলাইহিস সালামর মুখর মইধ্যে আল্লাহ হতা ফুটাই দিয়ে। কি হঅর ঈসা আলাইহিস সালামে? قال إني عبد الله آتاني الكتاب وجعلني نبيا وجعلني مباركا أينما كنت وأوصاني بالصلاة والزكاة ما دمت حيا। আল্লাহু আকবার। ছোড বাইচ্চা, দুধ হাদ্দে, দুধ হা ছাড়ি, খবরদার, আঁর মা সম্পর্কে বেতাইল্লা হতা ন হইয়ো। إني عبد الله, আঁই আল্লাহর গোলাম। হদ্দে এরিম্মা, প্রথমে আল্লাহর গোলাম দে ইয়ান, আল্লাহর বান্দা দে ইয়ান কা ফরিচয় দিলো? হদ্দে কারণ অইলদে, মানুষ অক্কল অলৌকিক কিছু দেইলে ইবারে আল্লাহ বানাইবো ইতে। নাউজুবিল্লাহি মিন জালিক। এতল্লাই হযরত ঈসা আলাইহিস সালামর প্রথম বাক্য অইলদে কি, إني عبد الله, আঁই আল্লাহর বান্দা, আল্লাহর গোলাম, আঁই আল্লাহ ন। আঁরার দেশর মইধ্যে, শরীরর মইধ্যে হঅর সুঅর ন থাইলেও, ইবারে ধরিয়ে না, হদ্দে কিছু আছে হইয়ে না, ইবার ফানি ফরা হাদ্দে ন। বিশেষ গরি মহিলা অক্কল বেশি সমস্যা। দাজ্জাল যহন আইবো, রসুলে পাক ফরমাদ্দে, ইতারারে গিয়া কাঠর খুঁড়ি লই রশি দি বাঁধি রাইকতে হইয়ো। কিয়া? দাজ্জালে এহন তো বৃষ্টি দিতে হইলে বৃষ্টি দিবো। ফসল উৎপন্ন অইতে হইলে ফসল উৎপন্ন অইবো। মানুষ উগ্গা হাডিয়ে না আবার জিয়াতা গরি ফেলাইবো। যেডে উগ্গা লেন্ডা মানুষ দেইলে ইবাত্তু ফানি ফরা হার। এই দাজ্জাল দেইলে তো অবশ্যই ইমান হারা অই যাইবো। হদ্দে মাইয়াফুয়া অক্কলরে গিয়ার লই, খুঁড়ার লই বাঁধি রাখো। তাইলে ঈসা আলাইহিস সালামে কি, قال إني عبد الله। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যহন মেরাজত গেলেন, এত্তুন যহন আইলেন, অলৌকিক ঘটনা, মুজিজা, হদ্দে ইয়ান আতিক্কে মানুষ বিভ্রান্ত অই যাইবোই। এতল্লা আল্লাহ রাব্বুল আলামিন সূরা নাজিল গরেদ্দে, سبحان الذي أسرى بعبده। আল্লাহ তাআলা ফরমাদ্দে, আল্লাহর বান্দারে আল্লায় লই গিয়ে দে রাইতর বেলা। আল্লাহ ইয়ান দি بحبيبه ন হয়, بمصطفى ন হয়। কিয়া? হদ্দে কারণ অইলদে ইয়ান দি আব্দুন হঅনর দ্বারা উদ্দেশ্য অইলদে কি, মানুষ অক্কল যাতে রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লাহ হিসাবে কি ন হয়, গ্রহণ ন গরে। দূরে সিজদাত ফরি ন যাগো। সম্মানিত হাজিরিন, إني عبد الله آتاني الكتاب, আল্লায় আঁরে কিতাব দিয়ে দিয়ে সিদ্ধান্ত লইয়্যে। وجعلني مباركا، وجعلني نبيا، وجعلني مباركا। আল্লায় আঁরে নবী বানাইবো দে সিদ্ধান্ত লইয়্যে আল্লায়। আঁরে বরকতময় গরি গিয়ে। আঁরে প্রথম নির্দেশ আল্লায় যিয়ান দিয়ে, وأوصاني بالصلاة। কিয়র নির্দেশ? হন না, কিয়র নির্দেশ? নামাজর নির্দেশ। হযরতে ইসমাইল আলাইহিস সালাম সম্পর্কে আল্লাহ তাআলা ফরমান, واذكر في الكتاب إسماعيل। ও রসুল, অনে এক্কানা ইসমাইল সম্পর্কে হন। وكان يأمر أهله بالصلاة। হযরত ইসমাইল আলাইহিস সালামে নিজর পরিবাররে নামাজ সম্পর্কে কি দিতেন? নির্দেশ দিতেন। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লাহ নির্দেশ দের, وأمر أهلك واصطبر عليها। অনে অনর পরিবাররে নির্দেশ দন, নামাজর নির্দেশ, এবং নিজে নামাজর উপর ইস্তেকামত থাহন। لا نسألك رزقا نحن نرزقك। মানুষ অক্কল যারা ব্যবসায়ী, ইতারা কর্মচারীরে নামাজ ফইত্তো ন দেওয়া। কিয়া? কর্মচারীরে নামাজ ফইত্তো ন দে, ইল্লা মাশাআল্লাহ, বেগ্গুন নয় আবার। কিছু তো দেয়। অধিকাংশ কর্মচারী নামাজ ফইত্তো ন দে। কিয়া? হয়তো কর্মচারী নামাজর টাইমর মধ্যে নামাজ ফইত্তো গেলে এডে ব্যবসা হম অইবো। নাউজুবিল্লাহ হন না। তইলে ব্যবসারে কি বানাইয়্যে? রাজ্জাক বানাই ফেলাইয়্যে। ব্যবসা ইয়ান আল্লাহর দেয়া রিজিক নয়, রাজ্জাক বানাই ফেলাইয়্যে, মানুষ ইবার ইমানও তো নষ্ট অই গিয়ে। আঁর নিজর হানে শুন্নি, ব্যবসায়ী নিজর কর্মচারী অক্কলরে হইয়্যে দে বলে রমজানর মধ্যে, হয়তো নামাজ ফরিবার বউত টাইম ফাবি, রমজান অইলদে কি, ফুল এক মাস অইলদে কি আঁরার ব্যবসার টাইম, নামাজ ফরে ফরিস, আগে হয়তো ব্যবসা গরি ফেলা। নাউজুবিল্লাহ হন বেক্কুনে। يوم ندعو كل أناس بإمامهم। আল্লাহ তাআলা ফরমাদ্দে, কিয়ামতর মাঠর মধ্যে ইমাম লইয়েনে আঁই বেক্কুনরে তুইল্লাম দে। ইমাম লই, ইমাম কি? যিবা প্রোপাইটর যিবা আছে, ব্যবসা প্রতিষ্ঠানর যিবা প্রধান, ইবারে আগদ্দি ধরি তারফরে কর্মচারী অক্কলরে আনিবো। কর্মচারী অক্কলে ফজর নামাজ ন ফরস কা, তহন দাহা দিবো, ইবা আঁরারে ফইত্তে ন দে। আল্লাহ তাআলা ফরমাদ্দে, নামাজ ফইত্তো গেলে মানুষ রিজিকর টেনশন গরনর দরহার নাই। কিয়া? لا نسألك رزقا। ও বান্দা, আঁই তোঁয়াত্তু রিজিক ন চাইর, বরং نحن نرزقك, আঁই আল্লাহ তোঁয়ারে রিজিক দি দে। সুবহানাল্লাহ বিহামদিহি। إن الله هو الرزاق ذو القوة المتين। এতল্লাই রিজিকর টেনশন ন গরে ফান বান্দায়। ভাববার যিনি, ভাবছেন তিনি, তুমি ভাববার কে? তুমি ভাবো শুধু তাকে। وما من دابة في الأرض إلا على الله رزقها। রিজিকের দায়িত্ব একমাত্র আল্লাহর হাতে। কার হাতে? আল্লাহর হাতে। বাইচ্চা ফেডত আইস্যে দে 4 মাস, 5 মাস, 6 মাসর মইধ্যে মায়ের বুকে যে দুধ দিলেন, কে দিলেন? আল্লাহ। মায়ের ফেডর ভিতর চিন্তা হনে গরিগিল? কি বাফে গরিগিল, না মায়ে গরিগিল, নাকি যিবা আইস্যে ইবা গরিগিল? হনে গরিগিল? আল্লাহ। রসুলে পাক এরশাদ ফরমা, উগ্গা বাইচ্চা যহন ফেডত আইয়্যে, 4 মাস যহন পরিপূর্ণ অই যাগই, উগ্গা ফেরেস্তা ফাডায়। ফেরেস্তা ফাডায় প্রত্যেকের কপালর মইধ্যে ফেরেস্তা ইবা লেখি দিয়ে। ও কি লেইক্কে? কি লেখি দিয়ে? রিজিক হদ্দুর হাইবো লেখি দিয়ে। আমল হদ্দুর গরিবো লেখি দিয়ে। ইবা কি জান্নাতি না জাহান্নামি লেখি দিয়ে। ইবা কি সৌভাগ্যবান না দুর্ভাগা লেখি দিয়া ফেরেস্তায়। এতল্লাই আল্লাহর রসুল ফরমার, إن الرزق ليطلب العبد كما يطلبه أجله। রিজিকে বান্দারে তোয়ায়, যেন নাকি মওতে বান্দারে তোয়ায়। সুবহানাল্লাহ। وقال رسول الله صلى الله عليه وسلم: لن تموت نفس حتى تستكمل رزقها। হনো মানুষ, হনো নফস, হনো প্রাণী মইত্তো নয়, যতন পর্যন্ত ইবার রিজিক পরিপূর্ণ ন অয়। সম্মানিত হাজিরিন, আল্লাহ পাক সুবহানাহু ওয়া তাআলা সঠিক সময়ে আঁরারে নামাজ ফরিবাল্লা তৌফিক দান গরুক, বেগ্গুনে হন আমিন। واصطبر عليها, নিজে শুধু নিজরে ফোয়া ছাওয়ারে নির্দেশ দিলাম, স্ত্রীরে নির্দেশ দিলাম, কিন্তু নিজে ফজরর টাইমত ঘুম যাইবো দেইক্কে। না, واصطبر عليها, নিজে যিয়ান নির্দেশ গরিবো, ইয়ানর উঅর নিজত্তুন কি ইস্তেকামত থাকা ফরিবো। হযরত মুসা আলাইহিস সালামর জমানা, কিতাবুল কাবায়ের আল্লামা শামসুদ্দিন যাহাবী, এই কিতাবর মইধ্যে ঘটনা আছে। হযরত মুসা আলাইহিস সালামর জমানাত এক মহিলা আইস্যে, আইয়েনে হঅর, ইয়া রাসূলুল্লাহ, إني أذنبت ذنبا عظيما। আঁই বিরাট গুনাহ গরি ফেলাইয়্যি। فتبت إلى الله, আল্লাহর হাছে তওবা গরি। ادعوا لي إلى الله أن يغفر ذنوبي ويتوب علي। আল্লাহর হাছে অনে এক্কা দোয়া গরন, আল্লায় আঁরে মাফ গরি দে ফান, আল্লায় আঁর তওবান কবুল গরে ফান। ما أذنبت, কি গুনাহ গরিগিয়্যো? إني زنيت وولدت فقتلته। আঁই জেনা গরিগি, জেনা গরনর ফরে বাইচ্চা ফেডত আইস্যে, বাইচ্চা অনর ফরে ইবারে আঁই হইত্যা গরি ফেলাইয়্যি। নাউযুবিল্লাহি মিন যালিক। বাইচ্চা ফেডত আইস্যে বুঝিলাম, দুনিয়াত আইস্যে তাও বুঝিলাম, হইত্যা কা গইল্লে? হদ্দে এহন আঁই অবিবাহিত মাইয়াফোয়া। এই বাইচ্চা বড় অইলে বাফর নাম তোয়াইলে আঁই হইত ফাইত্তাম ন। এবং বাইচ্চা যদি দুনিয়াত থাহদ্দে অয়, মানুষ অক্কলে আঁরে বিয়া গইত্তো ন। হযরত মুসা আলাইহিস সালাম, اخرجي يا فاجرة। এই গুনাহগারিনী মহিলা, এত্তুন এহন তাড়াতাড়ি বাইরে যাবি যা। আল্লাহর আযাব, আল্লাহর আযাব, আসমানত্তুন আগুনর আযাব আইবার আগে আগে তাড়াতাড়ি বাইরে যাবি। সাথে সাথে فخرجت امرأة منكسرة القلب, অন্তরগান ভাঙি হাঁদি হাঁদি মহিলা বাইরে। বাইর অনর ফরে আল্লাহ তাআলা জিবরিল আলাইহিস সালামরে ফাটাইয়্যে। জিবরিল, মুসা আলাইহিস সালামত্তু ফুছার ল। এই মহিলাত্তুন বারা সমাজর মইধ্যে আরো ডেঞ্জারাস মানুষ আছে, মারাত্মক গুনাহগার মানুষ আছে। মুসা কি ইবারে বাইর গরি গিয়ে না? জিবরিল আলাইহিস সালাম ফুছার লইয়্যে। ফুছার লনর ফরে মুসা আলাইহিস সালাম তো অবাক। من هو شر منها؟ হদ্দে ইবাত্তুন বারা মারাত্মক গুনাহগার মানুষ পৃথিবীত এই সমাজত আছে যে ইবা হন? জিবরিল আলাইহিস সালাম হদ্দে কি, تارك الصلاة عامدا متعمدا, যে মানুষ ইচ্ছা গরি নামাজ ছাড়ি দে, ইবা অইলদে কি ওই মহিলাত্তুন বারা আরো ডেঞ্জারাস গুনাহগার। যে পুরুষ নামাজ ন ফরে, স্ত্রী নামাজ ফরে, স্ত্রী ওই মহিলাত্তুন বারা হারাফ স্বামী লই কি সংসার গরে। আর যে স্ত্রী নামাজ ন ফরে, স্বামী ওই মহিলার মতো হারাফ, মহিলার চেয়ে হারাফ মহিলা লই সংসার গরে। সম্মানিত হাজিরিন, হযরত ফারুক আজম রাদিয়াল্লাহু তাআলা আনহু, তারিখুল খুলাফা, আল্লামা জালালউদ্দিন সুয়ুতি রহমাতুল্লাহ আলাইহি তারিখুল খুলাফার মধ্যে লেখেন দেখি, এই হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু মনে মনে কিছু খিয়াল গরি অথবা মুখত্তুন কিছু বাইরি। হয়তো এরে মিয়া ওমর রাদিয়াল্লাহু তাআলা আনহুর বক্তব্য লই মিল রাখিয়েনে আল্লায় 2200 আয়াত কুরআনর মধ্যে নাজিল গরি দিয়ে। সুবহানাল্লাহ। এই ওমর রাদিয়াল্লাহু ফরমাদ্দে, প্রত্যেকটা তৎকালীন সময়ের মধ্যে অর্ধ পৃথিবীর শাসক, প্রতিটি দেশর শাসক অক্কলরে ওমর রাদিয়াল্লাহু চিঠি ফাটাইয়ে, ইন্না আহাম্মা আমরিকুম ইলাইয়া, আঁর হাছে তোঁয়ারার সবচাইতে গুরুত্বপূর্ণ হাজ আসসালাত, নামাজ। ফামান হাফিজাহা হাফিজাদ দ্বীন। যে মানুষে, যে শাসকে এই নামাজরে কি গরিবো, সঠিকভাবে আদায় গরিবো, ইবা দ্বীনরে সংরক্ষণ গরিবো। ওয়ামান দাইয়াআহা ফামা সিওয়াহা আদইয়াউ। এই যে মানুষে নামাজ নষ্ট গরি দিলো, হদে ইবার সমস্ত বেগ্গিন নষ্ট অই যাইবো। খলিফা আব্দুল মালিক ইবনে মারওয়ান, ইবার সময়র মধ্যে, ওই কিতাবর মধ্যে আছে, কিতাবুল কাবায়েরর মধ্যে, শুরবুল খামরি, মাদক দ্রব্য সেবন, এই পর্বর মধ্যে আছে ঘটনা। আব্দুল মালিক ইবনে মারওয়ান, ইবার জমানার মধ্যে এক যুবক আইয়েনে হাঁদের। খলিফাত্তু ফুছার লর, "হুজুর, আঁই বেশি ডঁর গুনাহ গরি দি। আল্লায় আঁরে মাফ গরিবো না?" আব্দুল মালিক ইবনে মারওয়ানে হদ্দে কি, "তুব ইলাল্লাহ, আল্লাহর হাছে তওবা গর, আল্লায় মাফ গরি দিবো।" হদ্দে না, আঁত্তু ডর লার। কি অইয়ে? হদ্দে আসলে আঁই আছিলাম দে ওই কাফন চুর, কাফন চুরি গইত্তাম দে। এক সময় মানুষ মারা যনর ফরে জানাজা ফরি, কবরস্থ গরি, আঁই রাইতর বেলা কবর ইবা কুইত্তো গেইয়ি। কুরিয়েনে দেইলাম দে, হুব্বিলা ওয়াজহুহু মিনাল কিবলাতি। হদে আঁরা যে মানুষরে মুখখান চেয়ারান কেবলার ইক্কা রাখিলাম, আঁরার দেশর মধ্যে এক্কান ভুল পদ্ধতি আছে, হুজুর আছন। ভুল পদ্ধতি কি? শুধু চেয়ারান ফিরাই দে। ইয়ান ভুল পদ্ধতি। উগ্গা মানুষ জিয়াতা অবস্থাত চাই এনগরি হতন থাইত ফারিবো? এক্কেনা গরি ফছিম মিক্কে, কেবলার ইক্কে, সমস্ত শরীর কি গরিবো? এক্কেনা গরি হেলাই দিবো, কেবলার ইক্কে গরি দিবো, শুধু চেয়ারা ন। এই যুবক ইবা হদ্দে হুব্বিলা ওয়াজহুহু মিনাল কিবলা। কেবলাত্তু চেয়ারা ইয়ান ফিরাই দিয়ে। হদ্দে ফাখিফতু, আঁই ডরাই গেলাম। আজি তো চাই। হঠাৎ গরি কবরত্তুন উগ্গা আওয়াজ আইস্যে। হডে যঅ, লিমাযা হুব্বিলা ওয়াজহুহু? ফুছার লঅ, আলা লা তাসআল, ফুছার কেন লঅ? লিমাযা হুব্বিলা ওয়াজহুহু? এই মানুষ্যার চেয়ারা কা কেবলার ইক্কাত্তু ফিরাই দিয়া গিয়ে, ফুছার লঅ। হদে আঁই ফুছার লইলাম। ফুছার লনর ফরে হদে উত্তর দিয়া, উত্তর আইস্যে দে কি, কানা মুস্তাখিফফান বিস সালাত। এই মানুষ্যা নামাজ সম্পর্কে বেশি উদাসীন আছিল, উদাসীন আছিল। এক ওয়াক্ত ফইল্লে দুই ওয়াক্ত ন ফইত্তো, নিজে ফইল্লে স্ত্রীয়ে ন ফইত্তো, নিজে ফইল্লে ফুয়াছুয়া ন ফইত্তো, এক ওয়াক্ত ফইল্লেও আর এক ওয়াক্ত বেটাইম্মা ফইত্তো, অথবা একেবারে নামাজ ফরিলে কি অইবো? নামাজর মধ্যে হনো কি নাই, তার মন মগজ কিছুই ঠিক নাই। আল্লাযীনা হুম ফি সালাতিহিম খাশিউন, খুশু খুজু নাই, কিচ্ছু নাই। তাফসীরের মধ্যে আছে, হুযাইফা ইবনুল ইয়ামান রাদিয়াল্লাহু তাআলা আনহু মানুষ উগ্গারে দেইলান দে রুকু সিজদা ঠিক মতো ন গরের। ফুছার লইলো, অনে এভাবে নামাজ ফইত্তো লইগ্গন দে হ বছর? হয় 40 বছর। 40 বছর ফইয্যন্ত অনর একবার সিজদা তো আল্লাহর হাছে কবুল ন। সম্মানিত হাজিরিন, যুবকে হদ্দে, খলিফা, আমিরুল মুমিনিন, ইয়ান দি শেষ ন। আঁই কিছুদিন ফরে আর উগ্গা কবর কুড়ি গেইয়ি। কবর কুড়নর ফরে দেইলাম দে, ইবা দেইলাম দে তো মানুষ, হয়তো মানুষ ইবা মানুষ নাই। কিয়া? হয়তো মানুষ ইবা শুকরে ফরিণত অইয়ে। নাউজুবিল্লাহ। কবরর ভিতরে কি অই গিয়ে? শুয়োর অই গিয়ে। আঁই ডরে গেলাম গই। আবার প্রশ্ন উত্তর আইস্যে, প্রশ্ন গরো না, لماذا يعذب, কিয়া শাস্তি কিয়া দিয়া যায়? ইবারে শুয়োরগা বানাই দিয়া গেল, ফুছার লইলাম। উত্তর আইস্যে দে মানুষ ইবা হদে শরাব পান গইত্তো দে, ইয়াবা ট্যাবলেট হাইতো দে, বেইচতো দে। ন বুঝন? ব্যবসা বাণিজ্য গরি, ইয়াবা ট্যাবলেট হাই, গরিয়ে না। হদে ইবা তওবা ন গরি মারা গেইয়ে, এতাল্লাই কবরত দঅনর সাথে সাথে ইবা আল্লাহ শুয়োরে পরিণত গরি দিয়ে। নাউজুবিল্লাহ। মারাত্মক এই ইয়াবা ট্যাবলেটর যুবক ভাইয়র মাথা বুলে ফেলে। গত দুদিন আগে সম্ভবত ওই বিশ্বে না যুবক মারা গিয়ে বলে ডেড রিপোর্ট দি। আজি এস্তে একজনে হইল দে, মাত্তু টিঁয়া তুয়াইয়ে বলে, সত্য অইত ফারে, মিছা অইত ফারে। টিঁয়া তুয়াইয়ে কিয়ল্লা? ওই ইয়াবা হাইবাল্লা। মায়ে টিঁয়া ন দে, বিশ্বে মরি গিয়ে। সম্মানিত হাজিরিন, আল্লাহ পাক সুবহানাহু ওয়া তাআলা সঠিক নিয়মে, সঠিক নিয়মে আল্লাহ যেরিম্মা রাজি খুশি অয়, এরিম্মা নামাজ ফরিবাল্লা আল্লাহ আঁরারে তৌফিক দান গরুক। ন ফরিলে কি অইবো? শুধু গুনাহ দে ন, আল্লাহ তাআলা ইরশাদ ফরমান, ما سلككم في سقر؟ قالوا لم نك من المصلين ولم نك نطعم المسكين. জাহান্নামর কিনারা যহন দিয়া যাইবো, ফেরেশতা অক্কলে ফুছার গরিবো, "তোঁয়ারা তো এডে আইয়ো দে মানুষ ন, এডে কা আইলা?" হদে এডে আইয়নর কারণ দুইয়ান, এক নম্বর কারণ অইলদে কি আঁরা নামাজি ন আছিলাম, দুই নম্বর কারণ যারা অভাবী, তারার অভাব মোচন গরিবাল্লা বুলি আঁরা নিজেরা তো ন দি দে ন দি, অইন্য কেউরে উৎসাহ ন দি। বুখারী শরীফের মধ্যে বাবু ফাদলিস সুজুদ, সিজদার ফজিলত সম্পর্কে হাদিস আইস্যে 111 পৃষ্ঠা, প্রথম খণ্ড। বাবু ফাদলিস সুজুদ। সাহাবায়ে কেরাম, ইয়া রাসূলুল্লাহ, হাল নারা রাব্বানা ইয়াউমাল কিয়ামা? আঁরা কি আল্লাহরে কিয়ামতর মাঠর মধ্যে দেইক্যুম না? রসুলে পাক উত্তর দিলান দে, হাল তুদারুনা, হাল তুমারুনা রুয়াতাশ শামস লাইসা দুনাহা সাহাবুন। হদে যেঁত্তে সূর্য দিনত উডে, মেঘ ন থাকিলে সূর্য ইবা চাইতে তোঁয়ারাত্তু হনো অসুবিধা অয় নে? হদে না, না, ইয়া রাসূলুল্লাহ, হনো অসুবিধা নাই। ইবা দেহি তো আঁরা পরিষ্কার ভাবে। চন্দ্র চাইতে হনো অসুবিধা অয় নে? হদে না, না, ইয়া রাসূলুল্লাহ, হনো অসুবিধা নাই। হদে আল্লাহরে এইভাবে তোঁয়ারা স্পষ্ট আকারে কিয়ামতর মাঠর মধ্যে দেইবা। সুবহানাল্লাহ। আল্লাহ রাব্বুল আলামিন আইবো কিয়ামতর মাঠত। আইয়নর ফরে আল্লাহ ঘোষণা দিবো, মান কানা ইয়াবুদু শাইয়ান ফালইয়াত্তাবিহু। দুনিয়ার মধ্যে যে যার গোলামি গরি গিয়ে, ইবার ফিছনে ফিছনে যাওয়া। হদে মান কানা ইয়াবুদু শামসান ফালইয়াত্তাবিহা। যে সূর্যর পূজা গরি গিয়ে, তে হদে সূর্যর ফিছনে যাইবো। ওয়া মান কানা ইয়াবুদু কামারান, যে চন্দ্রর পূজা গরি গিয়ে, চন্দ্রর ফিছনে যাইবো। ওয়া মান কানা ইয়াবুদু তাওয়াগিত, যারা ইবলিসর পূজা গরি গিয়ে, শয়তানর পূজা গরি গিয়ে, অথবা তাগুত মানি অইলদে কি, এক ব্যাখ্যা, অর্থাৎ তাগুত মানি যে দেশত, যে রাষ্ট্রর মধ্যে আল্লাহর আইন ছাড়া যারা অইন্য আইন দি, অইন্য বিধান দি রাষ্ট্র চালায়, উনরে তাগুত হয়। এই তাগুতর যারা অনুসরণকারী, হদে ইতারা এদিন ইতারার ফিছদি ফিছদি ফঁত ধরিবো। এই উম্মত বাকি থাইবো। মুনাফিক অক্কলে হদে, আঁরা আল্লাহরে দেইক্যুম নে? আল্লাহ আইবো বলে, এইয়নর ফরও ইতারা ন চিনিবো আল্লাহরে। চিনতো ন? কিয়া? এডে যেন ধোঁকা দিয়ে, ইউখাদিউনাল্লাহা ওয়াল্লাযীনা আমানু। এডে যেন আল্লাহ দে মুমিন অক্কলরে ধোঁকা দিয়ে, হদে হাশরর মাঠর মধ্যে আল্লাহ ইতারারে ধোঁকা দিবো। নাউজুবিল্লাহি মিন জালিক। সর্বশেষ মুমিন অক্কলরে দেহা দিবো, মুমিন অক্কলে দেইবো। দেহানর ফরে রসুল পাক ফরমাদ্দে, এদিন একমাত্র রসুল অক্কল ছাড়া আর হনিকে এই কথা হইতে দিতো ন। রসুল অক্কলে কি হইবো? সাল্লিম, সাল্লিম, আল্লাহ আঁরে বাঁচাও। হদে সর্বপ্রথম আঁই আঁর উম্মত লইয়েনা সিরাত, ফুল সিরাত ফার অইয়ুম। এই ফুল সিরাতর মধ্যে আল্লাহ এন হদুন কালালিব, বিরাট বিরাট, জুনর আকার হদ্দুর হত্ত বড় কেঁড়া, হদিন আল্লাহ ছাড়া কেউ ন জানে। কেউ দুঁরি ফারিবো, কেউ আঁচুরি আঁচুরি, কেউ হদে এক্কানা এক্কানা হামাগুড়ি দি ফারিবো। হদে যারা গুনাগার উম্মত, গুনাগার আল্লাহর গোলাম, হদে ইতারারে ওই কেঁড়ায় বলে, ফুয়া অক্কলে যেন লজর চুঁই হায়, হদে কেঁড়ায় নাকি ফুলসিরাতত্তুন আস্তে গরি চুঁইয়েনা লই ফেলিবো। নাউজুবিল্লাহ। লওনর ফরে আল্লাহত্তু যতদিন মন চায়, এতদিন আল্লাহ রাইবো। রাহনর ফরে একদিন আল্লাহ ঘোষণা দিবো ফেরেশতারে, এই ফেরেশতা অক্কল, ইতারারে বাইর গরি ফেলো। হারা? من كان يعبد الله। যারা আল্লাহর গোলামি গরি গিয়ে অইন্য গুনার হারনে জাহান্নামত গিয়ে, হদ্দে ইতারারে এক্কানা বাইর গরো। ফেরেশতা অক্কলে ফুছার, আল্লাহ, ইতারারে আঁরা চিন্নম কেনে? কেনগরি চিন্নম? হদ্দে يعرفون, ফেরেশতা অক্কলে চিনিবো দে بآثار السجود, বান্দায় যে আল্লাহরে সিজদা দিয়ে, হদ্দে এই সমস্ত কিছু জাহান্নামর আগুনে বেগ্গিন ফুরিয়েনা কয়লা বানাই ফেলাইবো। একমাত্র আল্লাহরে সিজদা দিলে সিজদার জাগা, সিজদার চিহ্ন ইয়ান নাকি বিন্দু ফরিমাণ আগুনে জ্বালাই থাইক্তো ন। সুবহানাল্লাহ। হদ্দে ফেরেশতা অক্কলে ওই সিজদার চিহ্ন ধরি ধরিয়েনা জাহান্নামত্তুন তুলি লইবো, তুলিয়েনা আল্লায় জান্নাতত ঢুকাই দিবো। সুবহানাল্লাহ। সম্মানিত হাজিরিন, ইবলিস, শয়তান, উগ্গা সিজদার হারনে কিয়ামত ফইজ্জন্ত, وإن عليك لعنتي إلى يوم الدين, কিয়ামত ফইজ্জন্ত আল্লায় লানতর ভাগী গরি দিয়ে। উগ্গা মানুষ যদি ফাঁচ ওয়াক্ত নামাজ ন ফরে, শুধু যদি ফরজ সান ধরি, 17 রাহাত ফরজ, 34টা সিজদা, একজন মানুষ একদিনে 34টা সিজদা ন দিলে হত হাজার কোটি বছরর আল্লাহর লানতর যোগ্য অইবো, চিন্তা গরি চঅ। সম্মানিত হাজিরিন, আল্লাহ পাক সুবহানাহু ওয়া তাআলা আঁরারে সঠিক সময়ে যথাযথভাবে আল্লায় রাজি খুশি অইতে এরইম্মা আঁরা ফরিবার ফরিজন, এমনকি ফারা প্রতিবেশীর মইধ্যে যারা ন ফরে, তারারেও ডাই ডুইয়েনা নামাজ ধরাইত ফারিফান আল্লায় আঁরারে তৌফিক দান গরুক, নিজেরা ফরিত ফারিফান আল্লায় তৌফিক দান গরুক, বেগ্গুনে আমিন। وآخر دعوانا الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.